안녕하세요. So, this is actually not Treasure Saturday, but I have to react to it. I thought they would just be releasing the other two episodes on Weverse, which I'm not subscribed of, and I don't have any plans to subscribe of. Yeah, but they put it in their YouTube channel, episode 58. So, yeah, I feel like I've been missing them. It's just been a week since I thought they're out already. Like, nothing gonna comes out. But then here they are. And also they have a song every day. I'm not sure if that is a part of this video, but I really wanted to check that because that's for all of us, two men who stood by them for the course of the year, and definitely it's just how thankful they are to the fans and staying beside them in a very, I guess, unconventional year. And they debut in 2020, which is a pandemic, so nothing much to do, but I think they're going off. Like, I've read an article about them being number one in terms of like what is next. Like, what could be the next big thing for K-pop? And number one is Treasure, and that's something that, a little pride for not only Treasure members themselves, but also for 2MIS, and I hope for YG. I hope they take care of our boys really, really well. So yeah, without further ado, let's do check episode 58 because I'm really excited to do that.좀 바빠 라면 단답만 했던 나였던 거야. 마음이 갑갑해서 조금 답답해서 단답한 척했지만 숨겼던 거야. 얼마나 보고 봤는지 너는 모를 거야. 말은 안 해도 매일 보고 싶어서 말도 안 돼. 내가 왜 이래. 예전 같지 않아 Mayday. 밖을 걸어볼까 하단이 생각이 나. 너도 같은 생각일까. 한 명도 잠이 안 와. 미안한 마음이 또 없으니까 yeah. 기운이 없고 힘이 풀릴 때 밥을 먹어도 배가 고플 때 너가 없을 땐 난 그래. There's no other reason. 불이 꺼지고 막이 내릴 때 집에 가서 잠을 청할 때 익숙해진 외로움과 나의 하루를 위로해줄래. Of course. 내 품에 기대 힘든 일도 없던 일로 그렇게 내일도 널 찾아갈게. 위로해줄래. 내 품에 기대 나는 아직 어리숙해. 서툴고 낯설기만 한데 용기를 낼게 너에게. Could you be the one my one and only lover. 어두워서 떠는 삶에 의미를 준 너를 원해. 어디에 있건 뭐를 하려던 서로 사랑할 수밖에. 어떤 말들로도 부족해서 I go next to you. 그렇게 널 안아줄 거야 걱정 말고 wait on me. 기운이 없고 힘이 풀릴 때 밥을 먹어도 배가 고플 때 너가 없을 땐 난 그래. There's no other reason. 불이 꺼지고 막이 내릴 때 집에 가서 잠을 청할 때 익숙해진 외로움과 나의 하루를 너의 하루는 어떤지 외롭지는 않은지 나는 궁금해. 매일 생각해
수많은 물음과 할 말은 많지만 yeah. 조심스레 다가갈게 서로 지치지 2 months before anniversary. 투바. 아, 투아, 투아. Hello TM, 우리가 What's up? 제가 What's up? 뭐예요? 제가 쓴 오늘 저거예요. Rapper Jaya. 침해 비상이거든요. 침해 비상. So they prepared for it 2 months earlier? 요, 내 생일이야? Wow. 아니, Is it my birthday? 이거 줄게, 이거 줄게. 트레저 데뷔 1주년 프로젝트. 벌써? 트레저 메이커에게 바치는 팬송을 만들어라. 와. 전량한 콘셉트. You know what? I am really glad that this is a challenge for them. Not because I think it's a challenge, because they are very, very talented individuals. They can make music definitely every day. No pun intended. Yedam, Yoshi, you have Sahi, you have Yunsuk, and all of them developing their skills in producing and writing lyrics. That's not impossible. Newbies 만들어요. Newbies? MV? 오늘 뭐야? 열심히 하려고. 열심히 하려고. 좋아. 네. 일단 청량이라고 나와 있잖아요. 청량. 그럼 EDM이네. 100에서 BPM이 100에서 120으로 가야겠네. 뭔가 근데 그거 그런 노래 약간 BPM. YG 선배님 중에서도 그런 거 많긴 하지. 민호 선배님들의 그 그치 그 무비스타? 무비스타. 기다려. 저도 기다렸어요. 어 나도 기다렸기 때문에. 아 너 아이코닉이었지? 저 아이코닉. 아 저도. 그러면 그거죠. It's okay if it's not. 언제 들어도 가볍게 들으실 수 있게 좀 약간 라이트하게 쓰는 거 같아요. 스노우모션이랑 조금 상반된 느낌이면 좋겠긴 해. 어. 그러면 패스트로 갈게요. 패스트. 패스트 버전. Is that a joke? 팬송 뭐가 있을까? 팬송. Okay, they divided. See? 청량 생각이 나시. You'll see how intelligent they really are. I thought like the usual bands, they will do like assign a person, couple of person to do it for them and they just record the song. Them, they divide and conquer it. I also like would like to hear Yoshi's sound. 내가 제일 잘 나가. 저는 일렉 기타를 한번 만져도 될까요? 네. 어, 정우 씨 기타 배우죠. 짠. 해봐 해봐. 배운 거 해봐. 배운 거 해봐. 배운 거 해볼게. G 코드 쳐볼게. G 코드. C. 그다음에 E 마이너. A. Treasure Maker와 하루 이제 마지막 하루. 어이 마지막 하루. Don't say that. 내가 방금 오마이갓 들으면서 생긴 생각인데 약간 제목이 정말 노래 많이 들어가는 이렇게 내가 잘해줄게 그때 있어줄게 또 팬송 또 뭐 있지? 꽃길 꽃길 따라 입을 맞추죠 그 꽃길은 그때 꽃길이란 단어가 유행했잖아 유행했으니까. 그런 것처럼 요새는 그런 거 없나? 무야호 무야호? 무야호 맞긴 하지 무야호가 맞긴 한데 무야호인 줄 아니까 무슨 유행한 단어? 요새 학교에서 무슨 단어 유행하냐? 점해추 점심 저녁 메뉴 추천 Dinner menu recommend 점해추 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 괜찮네요 컷은 좋네요
버튼 약간 이런 식으로. 역시 오렌지 작곡가님. 그렇죠. 아닙니다. 지금부터 이제 저희가 비트 두 개를 들려드릴 건데 둘 중에서 더 마음에 드는 비트를 골라주시기만 하시면 됩니다. 호호! 뭐야? 시티팝이네요. 그렇죠. 네, 과연 저희 트레저 메이커의 선택은 이제 구글 this has been chosen. 투표를 해주세요. Because I'm not watching their V live, so I'm kind of missing everything. 지금 총 74,000 표. 한 시간 만에? 네. 야, 지금 평일 한창인데. 감사합니다. 감사합니다. 결과 어떻게 됐을 것 같으세요? 1번이 56.3%, 2번이 43.7% 해가지고 1번이 됐습니다. It's a close fight. Then 70 plus 1,000 votes. Okay. 여러분들을 향한 저희의 팬송 녹음을 진행을 해보려고 합니다. 다시. 담담한 척했지만 숨겼던 거야. 얼마나 보고파는지 너는 모를 거야. 누구야? 너는 모를 거야. 너는 모를 거야. 너는 모를 거야. 컨트롤 C, 컨트롤 컨트롤 C, 컨트롤 V. 근데 형도 잘했다고 생각하죠? 그 뭐지? 뒷줄만 괜찮고 첫 줄은 다시 할게요. 다영! 높은 음이 아니야! 예, 형! They're recording all together. 힘든 일도 그렇지! 힘든 일도 힘든 일도 힘든 일도 힘든 일도 어떤 일로 아... 화내지 마, 화내지 마, 화내지 마. 아닌데? 아, 힘든 일도 그렇게? 어, 좋아! 좋아! 야, 뭐야, 나세! 위로해줄래? 메인보컬 아니야, 메인보컬? 아니요. 위로해줄래? 내 품에 기대 내 품에 기대. Oh, they're layering it. 안녕하세요, 바로 시작. Good, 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 good. 마음이 갑갑해서 완전 좋았어, 근데 yeah. 많이 갑갑 여기 살짝 더 나와주고 오히려 뒤에가 더 안 나와도 될 것 같아. 여기 지금 정환이가 가능하죠 일단? 정환이가 힘든 일도 어 일단 정환이가 그럼 일단 정환이 무찌를 수 있어. 무찌를 수 있어. 아, 근데 긴데 바뜩이네. 5천만 트레저 메이커가 너의 목소리를 기다리고 있어. 잘 먹겠습니다. 사명감을 갖고 하는 거야. 으아! 풀풀풀풀 기운이 없고 힘이 풀릴 때 풀 풀릴 때 풀렸다. 기운이 없고 힘이 풀릴 때 밥을 먹어도 배가 고플 때. Okay, Jihoon. 불이 꺼지고 막이 내릴 때 익숙해진 외로움과 okay, okay. 집에 가서 잠을 청할 때 넹 지렸다 방금. 위로해줄래 내 품에 기대 일로와 용기 낼게 너에게 용기 낼게 너에게 우리 약속해 잊지 않기로 해 쉽진 않겠지만 와 그렇게 내도 널 찾아갈게. 된 것 같습니다. 네, 감사합니다. 와 Just one take? Okay, second day. 면면 나 요즘 바빠 라면 단답 만났던 나였던 거야. 박자 좀만 잘 맞춰주면 될 것 같아. 네? 옆 밖을 걸어볼까 하다니 생각이 나 어두워졌던 내 삶에 의미를 줬던 날 원해 어디가 모르나 Oh, these are the raps. 다시 해볼게요. 에이, 다시 해보겠습니다. 다시 해볼게요. 다시 해보겠습니다. 네? 네, 된 것 같아요. 감사합니다. 말도 안 돼 내가 왜 이래 예전 같지 않아 매일 다른 음정 두 개 해보겠습니다. 가성 얹어보겠습니다. 로우 해보겠습니다. 화음 해보겠습니다. 그렇게 내일도 널 찾아갈게 그렇게 내일도 널 찾아갈게 내일도 널 찾아갈게 Everyday 원두기 출발! 나와주세요. 잘하신다 두 분. 아닙니다. 왜 많은 고생을 하시지 않았나요? 땀봐 저는 그
그것만 생각했습니다. 트레저 메이커 들었을 때 딱 좋아하는 포인트만 나오면 되겠다. 그러니까 멤버별로 딱 Look at the recording studio. The ambience of that really makes it work. It's just... It's been a long month with you, Treasure. Okay, this is for the music video. 오늘 며칠인지 아세요? 7월 7일. 맞습니다. 저희 오늘으로 해서 딱 한 달 뒤에 저희 데뷔 1주년을 맞이하게 됩니다. 뮤직비디오를 찍으러 왔습니다. 그러면은 일단은 빠르게 개인부터 끝내자. 네, 저 개인적인 의견 하나 내도 돼요? 어. 가사를, 가사 자막 띄워지는 거를 저희 손글씨로 하고 있거든요. 아이디어 좋네? 약간 보석한 마지막 그거 아니야? 편지 옆에 이렇게 써져서 나오는 그쵸. 거. 약간 생동감 넘치게? 어, 그렇지. 자, 우리 그거 정해야 돼, 스팟 정해야 돼. 일단 루토, 처음 싶어. 루토인데 아니 우리가 얘기하다가 너 혼자 갑자기 그냥 하는 거지 카메라 무빙이? 무빙이 하면서 그때 미안 미안 어, 혼자 하는 거지 우린 멈추는 거야 이렇게 좋지? 우리가 어느 순간 타이밍을 좋다? 얘기하다가 좋다? 카메라 무빙이 이렇게 하면서 이거예요? 어 그러니까 살짝 긁으면서 애들 약간 긁으면서 I miss them so much I don't want this to end 이게 잘 나오면 이따 뭐 쓸 수 있는 거잖아. 아, 근데 우리 역할 분담해야 돼. 어, 저 뭐 연출 저 자신 있거든요. 어? 반사판 이런 거? 네, 반사판. 이렇게 되면은 빛이 이렇게 오니까. Junkyu is working really hard. 루토야, 이게 팬송이니까 너무 안 꾸며도 될 것 같아. 편안하게. 루토 씨 첫 파트가 미안 미안이잖아요. 요즘 바쁘잖아요. 근데 미안 미안 나 요즘 약간 이 약간 첫째 안 꾸미는 느낌으로 악구 찍었죠. 전화기를 꺾고 꺾고 그러다가 확실형은 이제 한 명째다. 어 그러다가 전화를 아예 걸려다 마는 건. 루트야 너가 지금 굉장히 바쁜 사람이야. 이럴 수 비지가이 이속까지 어떻고 그냥 되게 이 바쁜 남자. 근데 이러면 한 내일 새벽까지 찍을 거 아니야? 자 막 들다가 아 막 살짝 마는 약간 오디오 갈게요. 아 큐. 오케이 컷! 수고하셨습니다. 제가 립 뗄게요. You know what it, that's actually what it takes. 아니, 우리가 다 이렇게 받쳐주니까 For music video, it has to. Let's go. 지금 좋아요. 지금 좋아요. 오케이 컷! 한 번만 더 갈게요. 너무 좋아요. 소지섭! 좋아요. 지금 일본 영화 같아요. 웃지 않으실게요. 좋아요. 그 이번에는 루트야 그거 한번 해보자. 전화를 받으면서 미안 미안 이렇게 들어가는 바로. 가자. 그렇지. 멋있다. 칼박. 역시 래퍼. 감사합니다. 고맙습니다. 좋아. 약간 이런 바이브 어때? 약간 앉아서 하는 바이브 어때요? 네, 정우 씨 여기로 와서 한번 쪄주세요 반사판. 지금 좋아요? 좋아. 지금 좋아요? 이대로 갈게요. That's reflectors. 정우 좋아? 정우 얼굴 뭐 있어? 아 진짜 좋아한대. 아. 지금부터 그냥 감정이입 해줘. 아, there's like a videographer. 왜? 전해주고 있잖아. 아, 전 아니고 아이돌 여기에요. 아 도영아, 너 왼쪽이 잘 생겼어, 오른쪽이 잘 생겼어? 다 잘 생겼다 할 때. 저는 둘 다요. 둘 다? 어. 이렇게 너 마음대로 해. 조명판. 오디오? 어 그런 거 굳이 안 해도 돼 도영아. 연습하고 힘든 거야 지금. 좋아요. 그렇지. 와 나비. 와 대박. 나비 괜찮다. 이거 완전 예쁘다. 계속해 연기 계속해. 잡아. 나비 잡아. 그렇지. 잡아. 와 좋아 잡아. 잡았어. 아싸! 와, 파이어! 구형 한번 앉아줘. 구형 한번 앉아, 감정 좀 죽여. 그렇지! 도영아! 도영아 옆으로 기회해, 옆으로. 좀 더! 옆으로 기회, 그렇지! 들어, 노래 가사 들어, 가사 들어! 좀 크게 줘, 크게 줘! 잠시만, 좋아, 계속 달려, 달려! 달려, 뛰어, 가면!
뛰어! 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 좋아! 좋아! 넘어져! 좋아! 야, 눈 가리면서 끝! 눈 가리면서 끝! They're playing it too much. But that was a good acting. 나온다! 야 짐싸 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 립싱크 그만해 그만해 립싱크 해야 돼 립싱크 해야 돼 립 따야 돼 립 따야 돼 이렇게 열심히 했는데? 아 좋아 좋아 오케이 벌스 원 립 갈게요 지금 좋아요 레디 액션 아 준규 형 이거 내가 도와주려 나왔는데 정우 준비됐어? 가버렸어 예 형 오케이 정우 형 힘내 좋아 어디 가는 듯한? 좋아! 그렇지! 그렇게 역동적인 것도 필요하긴 해! 맞아 맞아 잘 읽고 아이돌이야 어디가? 올릴게요 카메라 좋았어요 굿굿! Only for the B-rolls 이제 슬슬 나올 준비해 마시오! 그렇지! 귀여워! 귀여운 거 해주세요 귀여운 거 마지막 기절 해주세요 기절 마지막 기절 김윤이 가겠습니다 하나 둘 셋 지금 뭐라고 틀린 거 봐 저거 계속 뭐 너 파티야 없어요. 너 파티야 네 파티예요 좋은데 조금 그것도 잡아야 될 것 같아 릴렉스도 좀 칠라웃도 필요할 것 같아 멋진 거 멋진 그러니까 거 너무 밝아 좀 진중한 것도 필요해 아니 그러니까 좀 진중한 거 칠라웃 하는 거 아 진중 그렇지 그렇지 Listen to the director 이거까지네 이거네 어 그래 자 지금부터 좋다 Oh that's how they see 역시 아역이야 아역은 달라요 자 이제 하나 둘 셋 액션! 에이! 지금 좋아요! 형도 좋아요. 에이! 오! 좋아요, 이쁘요요요! 이쁘요요요! 오! 야, 약간 피해! 야, 좋아! 좋아요! 그대로 나가버릴까? 오케이! 좋아요! 정원이랑 여기서 뭐 이렇게 하겠지? 하고 막 약간 이렇게 하자 이거 무조건 할 것 같아 정원이 이거 들 것 같아 이렇게 안 할 수도 있어 약간 이렇게 할 것 같아 이제 이것도 쓸 것 같아 정원이 말했지 턱 뭉툭 맞는다 좋아요 그렇지 기대를 저버리지 않아 정원아 카메라 가렸다가 다시 해가지고 잉크 해보자 가렸다가 열어가지고 잉크! 야 너무 가깝잖아 너 했다가 초점 잡고 그렇지! 좋았어! That's better 아야! 정원아 형을 믿어 좀 더 잘생긴 턱을 좀 내려봐 턱을 좀 내려봐 그렇지 고개를 숙여봐 잘생겼다 어우 야야야 진짜 어떡한 거 윙크! 아, 저건 못 써요. 안 붙는 삽니다. 아, 제가 그거 해야 돼요. 카메라 그거? 카메라. 롤. 와우. 아, 형이 움직이는 거야? 형이 지휘 잔 거야. 아, 알겠어. 마이스트로네 내가. 마이스트로야. 침대에 누워볼게. 알아서 해. 잘하고 있어. 배보여. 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 You barely shows. 내려 그거 내려 그래 아니에요 다시 나갈게 그대로 그대로 나와 배 또 케빈 케빈 또 뭐야 아, 뭐 뭔데 He just wants to show it 뭐야 저 입술 한번 들어볼게 저 입술 어 정우야 그거 입술 겹쳐서 입술에 겹쳐볼게 뭐라고 그 입술에 겹쳐볼게 입술에 입술이잖아 그거. 그 입술 모양, 입술 모양. 그 입에 댈게. 입에 대. 입에 댈게. 입에. 입에 대. 그렇지. 그 야야야. 좋아. 그렇지. 좋아. 그거야. 정우의 멋진 척 좀 할게. 멋진 척. Well, for J-Hope, that would be just effortless. 웃으면 안 되지. 그 커트
천천히 이용해볼게. 커트. 그거 안에 들어가서 깍꿍 해볼게. 깍꿍. 깍꿍. 와. 알잖아. 이거야. 야, 좀 웃기게 좀 하지 마. 아, 안 웃겨, 안 웃겨. 아, 알았어, 알았어. 좋아. 좋아요. 카메라 봐주고 살짝. 좋아. 살짝 웃어주고. 오. 좋아. 하트 잃어버리면 안 되지. 안 되지요. 기지개 뺄게. 기지개. 기지개, 기지개. 기지개. 아, 배꼽. 아, 아야. 카메라용. 아니 카메라용 배꼽 찍으면 어떡해요. 정우야, 그거 아니야. 아직 안 했어, 아직 안 했어. 정우야, okay, it's 정우's part. 왔어. 정우야 없어요 거기 아직. 지금 들어와요. 정우야. 정우야, 그거 아니라고. 야, 카메라 롤. 액션. 어리어 온. 루토 파트가 시작되면 과일 박스를 앞으로 엎어. 엎어. 어? 어? 아! 어떡하지? 어떡하지? 주워! 주워! What's with that? 줍고 난 다음에 요리해, 요리! 뭐든 해! 만들어주는 거야, 네가! 중간중간에 카메라 보면서! 그래! 아, 아... 그건 또 뭐야? 안 시킨 거 하지 마! 야, 나 웃지 마! 야, 야, 야! 아니야! 야. 화내지 마! 아, 등이 좀 간지럽네? 아니야. 아, 등이 좀 간지럽네? 그럼 뒤로 돌아, 이제! 너였어? 긁어줄래? 너였어 해야지. 아, 그렇지. 아, 오케이, 그래. 아, 간접이지 마. 컨셉이 어떻게 되는 거지? 몰라 그냥. 오케이. 야, 너 이렇게 귀여워 하면서 볼 꺼지 마, 볼. 아, 너 재혁이 형이야? 약간 이런 느낌. 아니야. 아, 좋아요. 지금 좋아요. 아니요. 아니야. 어, 지금 좋아요. 지금 좋아. 지금이야. 아니야. 아니야. 나, no, no one. 좋아. 좋아. 좋아, 좋아, 좋아. 좋아. 다음 파트 갈게요. 일단 멋있는 척하고 있을게. 신발 벗을게. 그래, 아니야, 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 아니야. 카메라 한번 봐줘. 리듬은 안 탈게. 로봇 춤 한 번만 할게. 로봇 춤 바로 줄게. 좋아, 좋아. 그대로 차에 탈게. 그냥 잘 탈게. 잘 탈게. 아, 앞으로 탈게. 앞으로 탈게. 좋아, 좋아. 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 지금이야. Oh, that's 지금이야. A good shot. 카메라 한번 봐주고. 좋아. 한번 웃어줄게. 한번 웃어줘. 한번 웃어줘. 카메라 보면서. 이빨 활짝 보여야지. 아니요, 아니요. 아니요. 일로 와볼게. 일로 와볼게. 일로 와볼게. 그리고 자연스럽게 어깨 동무할게. 자연스럽게 어깨 동무할게. 카메라를 잡고 돌아갈게. 카메라를 잡고. 이렇게 하고 돌아갈게. 어, 너가 이렇게, 가, 이렇게 너가 기대가지고. 갈게. 너가 갈게. 그렇지, 기대가지고. 방석 데리고 갈게. 갈게. 데리고 갈게. 다시 앉을게. 손으로 가려줘. 그렇지. 컷! 컷! 솔직히 레전드였어요. 사이 짤 이렇게 하시는 분들 제가 다 저랑 정우가 만든 겁니다. 플랜트 찍겠습니다. 로 액션! 유주 씨, 우선은 김준규 식으로 가볼게요. They're taking turns. 좋아요, 완벽해요. 좋아요, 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 좋아요. 요. 그렇죠? That's a reflection. 하나, 둘, 셋. Your action. 약간 지드래곤 선배님의 삐딱하게 알죠? 약간 그런 느낌 부탁드립니다. 지디. 아니야. 내가 윤지혁 바이브를 자켓 살짝 벗어줘. 자켓 벗어. 자켓 한쪽만 벗어. 그래 정우야 가. 자켓 한쪽만 벗어. 자켓. 야, 야. 자켓 한쪽만 벗어 가지고. 입술 깨물어. 좋아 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 좋아. 저기, 좋아. 저기 전화. 뒤에 전화기. 에이. 윙크. 컷! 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 야! 컷! 컷! 오케이! Let's go! 와, 와. Oh, these are the paintings. 와, 뭐야? 에헤이! 제이오! 아, 그림을
그림이라며. 여기 내가 그림. 스피드 유 달려와 주신 트레저 메이커 분들한테도 엄청 감사드린다는 말씀 드리고 싶습니다. 사랑합니다. 진짜 I love you. Who would ever know, right? 저희는 앞으로 더 좋은 모습으로 좋은 노래들과 함께 다시 찾아뵙도록 하겠습니다. 그렇죠. 예. Yeah. Yeah. 그때까지 모두 건강히 잘 지내고 계세요, 여러분. 맞습니다. 그럼 마지막 트바 해볼까요? 그 곧 만나자고요. 오케이. 오케이. 하나, 둘, 셋. 트바! So that was it for episode 58. So we're glad that they dropped it, but I'm sure there's like another one that's coming out. Then I'm not sure again if that's for Weavers or for their YouTube channel. Yeah, regardless, we're gonna check that out if it comes out to any of like Treasure Maker channels. I've seen like a lot of Chumes that's on YouTube as well, posting their videos from Weavers. So yeah, if you get a chance to check that out, we'll be checking that out. So if you haven't, kind of like and subscribe, and I'm checking Treasure every Saturday. I just move the TMI episodes from Wednesday to Saturday, and then I supposed to upload this Saturday, but there's no subtitles, so I waited for the subtitle to come out before reacting to it. And yeah, I was surprised that it was the song at the beginning, so I thought they would include it in the end. So yep, that was it, and annyeong.